전기차를 죽이고 있는 습관. 급속 충전이 편하다고 매번 쓰면 전기차 배터리 금방 늙어버립니다. 전기차 배터리는 리튬이온으로 되어 있습니다. 급속 충전은 높은 전류와 전압을 순간적으로 넣어서 30분 만에도 80%까지 채울 수 있죠. 하지만 그 과정에서 배터리 내부 온도가 크게 올라갑니다. 열이 많아질수록 전극이 손상되고 배터리 화학 반응이 빨라져 열화가 진행됩니다. 반대로 완속 충전은 전류를 천천히 공급해서 발열이 적고 배터리 수명을 지켜줍니다. 급할 땐 급속 충전, 평소엔 완속 충전. 이 습관 하나로 수리비 수백만 원을 아낄 수 있습니다. 다음엔 어떤 일상 속 전자기학을 배워볼까요? 댓글로 알려주세요.